ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅާ ގުޅޭ ކަވަރޭޖާއެކު، މި ދަތުރުފުޅުގެ ކުރިއަށް މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ރަހަވަރު މުބާރާތް ނިންމުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުން. އެހެންކަމުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ ދުވާފަރު މަތްލޫބާ ހަވާލުކޮށްލާނަން. އާދެ، ރަހަވަރު މުބާރާތުގެ ރައީސް ކުރިއަށް ގެންދެވޭ ކެއްކުމުގެ މުބާރާތެއް. ދެން މި މަސްވެރިންގެ ދުވަހާ ގުޅިގެން ކުރިއަށް ގެންދެވޭ މި މުބާރާތުގަ ނިމުމުގެ ރަސްމިއްޔާތު މި ކުރިއަށް މި ގެންދެވެނީ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މިހާރު މިވަނީ މި ސަރަހައްދަށް ވަޑައިގެންފަ. އެހެންކަމުން މި ރަސްމިއްޔާތަށް މިހާރު ތައްޔާރުވެފައިވާ އޮތުމާއެކު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. އައްސަލާމު ޢަލައިކުމް. އެސްޓީއޯ ރަހަވަރު 2025 ކެއްކުމުގެ މުބާރާތް ނިންމުމުގެ ހަފްލާއަށް އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ. މި މުބާރާތަކީ އެސްޓީއޯ ރަހަވަރު 2025 މި މުބާރާތަކީ 45 ވަނަ ގައުމީ މަސްވެރިންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ދުވާފަރުގަ ކުރިއަށް ގެންދެވުނު މުބާރާތެއް. ޖުމްލަ 12 ޓީމަކުން 36 ބައިވެރިން ބައިވެރިވެފައިވާ މި މުބާރާތަކީ ވަރަށް ވެސް ކާމިޔާބު މުބާރާތެއްކަން ފާހަގަކޮށްލަން ބޭނުން. މުބާރާތް ކުރިއަށް ގެންދިޔުމުގަ މުބާރާތުގަ ބައިވެރިވި 12 ޓީމު މި ކޮޅަށް ލިބުނު ސަޕޯޓަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ މިއާއެއްކޮށް ވަރަށް ހާއްސަ ޝުކުރެއް މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވާފަ ތިން ފަނޑިޔާރުންނަށްވެސް މިކޮޅުން ހަމަ އަރިސްކުރަން. މި ހަފްލާގަ ކުރިއަށް އޮންނާނީ މުބާރާތުގަ ވަނަތައް ހާސިލްކުރި ޓީމްތަކަށް ވަނަތައް އިއުލާން ކުރުން. މިގޮތުން މި ހުރިހާ ވަނަތަކަށް ވެސް އަޅުމެން އިއުލާން ކޮށްލަމުން ވައުޗާ ހަވާލު ކޮށްދެއްވާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިޔާ މުޙައްމަދު. ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިޔާ މުޙައްމަދު. އެސްޓީއޯ ރަހަވަރު 2025 މިހާރު ކުރިއަށް މި ދާ މުބާރާތުގެ އެންމެ ފަހު ވަގުތުކޮޅު މި ނަތީޖާ ފާޅުކުރުން. އެގޮތުން ތިންވަނައަށް ހޮވިފައިވާ ޓީމް އަޅުގަނޑު އިއުލާން ކޮށްލާނަން. ތިންވަނައަށް އެސްޓީއޯ ރަހަވަރު 2025ގެ މި މުބާރާތުން ގޮސްފަ ވަނީ ޓީމް ރެހެންދި. ތިންވަނައަށް ގޮސްފަ ފަރާތަށް 5000 ރުފިޔާ އަދި މީގެ އިތުރުން މޯލްޑިވްސް ފިޝަރީސް އެންޑް އޯޝަން ރިސޯސަސް މާކެޓިން އެންޑް ޕްރޮމޯޝަން ކޯޕަރޭޝަންގެ ފަރާތުން ދެއްވާ 3000 ރުފިޔާގެ ވައުޗާގެ އިނާމު. ދެން އަޅުގަނޑު އިއުލާން ކޮށްލާނީ މި މުބާރާތުން ދެވަނަ ހާސިލްކޮށްފައިވާ ޓީމް. އެސްޓީއޯ ރަހަވަރު 2025 މި ނިމިދިޔަ މުބާރާތުގެ ދެވަނަ ހާސިލްކޮށްފަ ވަނީ ގޯލްޑް ފިޝް، ޓީމް ގޯލްޑް ފިޝް. ދެވަނައަށް ޖުމްލަ 7000 ރުފިޔާގެ ވައުޗާއެއް އަދި މީގެ އިތުރުން މޯލްޑިވްސް ފިޝަރީސް އެންޑް އޯޝަން ރިސޯސަސް މާކެޓިން އެންޑް ޕްރޮމޯޝަން ކޯޕަރޭޝަންގެ ފަރާތުން 5000 ރުފިޔާގެ ވައުޗާގެ އިނާމު. މިހާ ހިސާބުން އަޅުން މި އިއުލާން ކޮށްލަނީ އެސްޓީއޯ ރަހަވަރު 2025ގެ އެންމެ ފަހުރުވެރި ވަނަ، އެއްވަނަ. ޖުމްލަ 12 ޓީމް ބައިވެރިވެފައިވާ މި މުބާރާތުގެ މިއަހަރުގެ އެއްވަނަ ހާސިލްކުރާ ޓީމަކީ ޓީމް މަސްރޯދި. އެއްވަނަޔަށް 10,000 ރުފިޔާ އަދި މީގެ އިތުރުން މޯލްޑިވްސް ފިޝަރީސް އެންޑް އޯޝަން ރިސޯސަސް މާކެޓިން އެންޑް ޕްރޮމޯޝަން ކޯޕަރޭޝަންގެ ފަރާތުން ވެސް 10,000 ރުފިޔާ، ޖުމްލަ 20,000 ރުފިޔާ މި އެއްވަނަޔަށް. މި މުބާރާތް މިހާ ކާމިޔާބުކޮށް ކުރިއަށް ގެންދިއުމުގަ މެއިން ސްޕޮންސަރ އެސްޓީއޯގެ ފަރާތުން ވެދެއްވި އެހީތެރިކަން ފާހަގަކޮށްލަން. އަދި ހަމަ މިއާއެކު މޯލްޑިވްސް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް މާކެޓިން އެންޑް ޕްރޮމޯޝަން ކޯޕަރޭޝަން، އެމްއެމްޕީ އިންޓަރނޭޝަނަލް، މޯލްޑިވްސް ގޭސް، ތްރީވޭ އެންޓަޕްރައިޒަސް ލިމިޓެޑް، ދަ ހޯކްސް ޕްރައިވެޓް ލިމިޓެޑް، ޗައިނާގެ ސޫޖޯ ސިޓީގެ އަލުވި އިންފޯމޭޝަން ޓެކްނޮލޮޖީ، ޝުކުރިއްޔާ ފަސްޓް ލޭޑީ. ޓެކްނޮލޮޖީ ކޮމްޕެނީ ލިމިޓެޑް އަދި މީގެ އިތުރުން ޗައިނާގެ ހައިނާން ޕްރޮވިޝަންސްގެ މެއުހާ މާދާއި އިންޓަރނޭޝަނަލް އިކޮނޮމިކް އެންޑް ޓްރޭޑް ކޮމްޕެނީ ލިމިޓެޑް ކަން ވެސް ފާހަގަކޮށްލަން. މިހާ ހިސާބުން އެސްޓީއޯ ރަހަވަރު 2025ގެ ނިމުމުގެ ހަފްލާ މި ނިމުނީ. އެންމެ ބޭފުޅުންނަށް ވެސް އުފާވެރި ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް އަލައިކުމް. އަދި އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ދުވާފަރުގަ މަސްވެރިންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ކުރިޔަށް ގެންދާ އެކި ހަރަކާތްތަކުގެ ތެރެއިން ރަހަވަރު މި ނަމުގަ ކުރިޔަށް ގެންދިޔަ ކެއްކުމުގެ މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާ ވަނަތައް ހާސިލްކުރި ޓީމްތަކަށް އެކަމުގެ ލިޔުން ހަވާލުކޮށްދެއްވާފައިވަނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. މި މުބާރާތަކީ އެސްޓީއޯއާ ސަރުކާރުގެ ބައެއް ކުންފުނިތައް އަދި ހަމައެހެންމެ އަމިއްލަ ބައެއް ކުންފުނިތައް ހާއްސަކޮށް މަސްވެރިކަމުގެ ސިނާއަތުގަ ހަރަކާތްތެރިވާ އެކި އެކި ފަރާތްތައް ގުޅިގެން ދުވާފަރުގަ ކުރިއަށް ގެންދިޔަ ޚާއްޞަ މުބާރާތެއް. އެގޮތުން މި މުބާރާތުގަ ޖުމްލަ 12 ޓީމަކުން 36 ބައިވެރިން ބައިވެރިވެފަވާއިރު، ތިންވަނަ ޓީމަކަށް ހޮވިފަ މިވަނީ ޓީމް ރެހެންދި. އެ ޓީމަށް ޖުމްލަ 8000 ރުފިޔާގެ ފައިސާގެ އިނާމެއް މިވަނީ ލިބިފަ. ދެވަނަ ޓީމަކަށް ޓީމް ގޯލްޑްފިޝް ހޮވިފަވާއިރު، އެ ޓީމަށް ޖުމްލަ 12,000 ރުފިޔާގެ ފައިސާގެ އިނާމް ހަވާލުކޮށްފަވާއިރު، މުޅި މުބާރާތުން އެއްވަނަ ހާސިލްކުރި ޓީމް މަސްރޯދި ޓީމަށް ޖުމްލަ 20,000 ރުފިޔާގެ ފައިސާގެ އިނާމެއް މިވަނީ ހަވާލުކޮށްފަ. އަޅުމެން މިވަގުތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ދަނީ މި މުބާރާތުގަ ބައިވެރިވި ޓީމްތަކުން ތައްޔާރުކުރި ބައެއް ޑިޝްތައް ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ބައްލަވާލައްވަމުން ގެންދަވާ މަންޒަރު. ކުރިންވެސް ފާހަގަކޮށްލި ފަދައިން މި މުބާރާތަކީ މިއަހަރުގެ މަސްވެރިންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ދުވާފަރުގަ ކުރިއަށް މިގެންދާ ހާއްސަ ހަރަކާތްތަކުގެ ތެރެއިން މިއަދު މެންދުރު ކުރިއަށްދިޔަ ޚާއްޞަ ހަރަކާތެއް. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން މީގެ ކުރިން ވަނީ މި ހަރަކާތް ކުރިއަށްދިޔަ ވަގުތުވެސް މި ސަރަހައްދަށް ވަޑައިގެން ހަރަކާތް ކުރިއަށްދާގޮތް ބައްލަވާލައްވާފަ. ކުރިންވެސް ފާހަގަކޮށްލިހެން ޖުމްލަ 12 ޓީމަކުން ބައިވެރިވެފަވާއިރު ހަމަ ވަރަށް ވާދަވެރިކަމާ ވަރަށް ފޯރީގަ މި މަސައްކަތް ކުރިއަށްދިޔަކަން ނުވަތަ މުބާރާތުގެ ކަންކަން ކުރިއަށްދިޔަކަން އެސްޓީއޯގެ ފަރާތުން ވެސް ފާހަގަ ކުރައްވާ. މީގެ އިތުރަށްވެސް ހަމަ މަސްވެރިންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ތަފާތު އެކި ހަރަކާތްތަކެއް މި މަހުގެ 10 ވަނަ ދުވަހުން ފެށިގެން ދުވާފަރުގަ ކުރިއަށްދާއިރު، މިއަދު ކުރިއަށް މިއޮތް ވަގުތުގަވެސް ހަމަ މަސްވެރިންގެ ދުވަހާ ގުޅޭ ޚާއްޞަ ހަރަކާތްތަކެއް ދުވާފަރުގަ ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި މި ހަރަކާތްތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން ވެސް ބައިވެރިވަޑައިގަންނަވާނެ. އަދި އެންމެ ޚާއްޞަ އެއްކަމެއްގެ ގޮތުގަ ދުވާފަރުގަ މަސްވެރިންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ބާއްވާ ރަސްމީ ޖަލްސާ މިރޭ އެރަށުގަ އޮންނާނެ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ މި ޖަލްސާވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅު ކުރިއަށް ދާވަރަކުން ހަމަ މުހިއްމު ކަންކަން ދުވާފަރުން ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތަކުގަ ބައިވެރިވަޑައިގަތުމަށްޓަކާ ދުވާފަރަށް ވަޑައިގެންފަ ވަނީ މިއަދު ހެނދުނު. ދުވާފަރަށް ވަޑައިގެންނެވުމުން ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުންނަށް ރަތްދޫލައިގެ ހޫނު މަރުޙަބާއެއް އެރަށުގެ ރައްޔިތުން ކިޔާފަވާއިރު ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުންނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދަށް ދިޔަކަން ފާހަގަކޮށްލެވޭ. އަދި މިހާތަނަށް އައިއިރުވެސް މަސްވެރިންގެ ދުވަހުގެ މުނާސަބަތުގަ މި ބާއްވާ ހަރަކާތްތަކުގެ އިތުރަށް އުމްރާނީ ތަރައްގީއާ ގުޅުންހުރި ގިނަ މަޝްރޫއުތަކެއްގެ ފެށުން އިފްތިތާޙުކުރުމުގެ ރަސްމިއްޔާތުތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ބައިވެރިވަޑައިގެންފަ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅު ކުރިއަށް ދާވަރަކުން ދަތުރުފުޅާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިވަގުތަށް އަޅުމެން މި ގެނެސްދިން ކަވަރޭޖް ކުރުކޮށްލާނަން. އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި އަމާން ރައްކާތެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.